안녕하세요. 제 이름은 수민입니다. 유하. 너무 싫은데? 저희가 모닥불 모임에서 처음으로 보게 될 영화는 기생충입니다. 각자 한 번씩 본 영화인데 네 볼게요. 막 떠들면 되는 거야? 감상보다는 그냥 그런 거지. 왜 이렇게 찍었을까? 방금 여기서 시간의 점프가 느껴졌어? 방금? 잘 안 느껴졌어. 시간 점프? 아빠 나오는 거? 이게 굉장히 연출 포인트. 안방에 있다가 안방에서 막 분명 막 울고 있었는데 갑자기 식빵 꺼내면서 와이파이 늦게 들어야 되니까 근데 시간의 점프 안 느껴지잖아. 맞아. 카톡 한번 확인해봐. 약간 그 전에는 송강호가 근엄한 표정으로 이렇게 하는데 결국엔 유튜브 보면서 했는데 허당이었다. 이게 그렇게 간단한 문제가 아니야. 자기 다리 이런 불량 박스 다리인 것처럼 했는데 여기 4분의 1이 엉망이라고 있잖아. 다 송강호가 한 거야? 범인은 송강호. 쓰접을 사람 하나 없는 것들이야? 뭐라고? 그러니까 1막부터 캐릭터 설정이 진짜 잘 이참에 들어가는 알바생 새로 뽑으실 생각 없으세요? 오빠는 항상 도움이 안 내일 되고 정식으로다가 면접 최준식이 항상 주도를 먼저 아니 하고 저기 잠깐만. 제 뭐냐 박수감이 항상 중요한 역할을 해주고 그러면 저희 박스톤부터 우식이는 항상 계획을 세워. 계획이 있지. 계획이 있고. 근데 여기서 또 재밌는 게 설정샷을 안 깔아. 설정샷을 안 찍어. 그러니까 인물의 캐릭터 보여주는 그런 설정샷을 안 아니, 찍는. 공간 세팅을 안 보여줘. 그냥 집 안. 되게 저런 자리에서는 풀샷 한 번쯤 썼을 법도 한데 그냥 집 빨리 지나가야 되는 시간이니까 그냥 설정샷 안 보여주고 후다닥 넘겨버려. 근데 일단 되게 중요한 공간들은 다 설정샷을 한 번씩 넣어. 근데 나는 이 설정샷을 안 보여주긴 하는데 그래도 꾸준히 대조를 이루면서 가는 것 같긴 해. 걔 부잣집에 있잖아. 부잣집이랑 이 집이랑 계속 뭔가 대조를 어차피 계속 이루어지기 때문에 난 공간 특성이 더 좀 잘 느껴지긴 했거든 처음부터. 설정에서 안 깔아 오빠랑은 다르지. 난 좀 캐릭터를 보고 나는 그게 좀 설정샷이라고 느껴지긴 했어.